안녕하세요. 전주일진 보일러 벽난로입니다. 요즘엔 옛날처럼 나무를 넣는 대로 타던 수동 화목 보일러가 아니라 방 안에서 온도 조절이 가능한 똑똑한 자동 화목 보일러가 대세입니다. 아직 자동 화목 보일러의 존재를 잘 모르고 계시는 분들이 계셔서 소개해드리고자 합니다. 설치 전 기존 화목 보일러 철거 후 저희는 무조건 배관 청소부터 시작합니다. 배관 청소를 한 것과 안 하고 사용하는 것에는 분명한 차이가 있기 때문에 추가 비용 없이 꼭 진행해드리고 있습니다. 기름 보일러처럼 방 안에서 온도 조절을 할 수 있는 룸콘도 설치합니다. 온돌과 실내 온도 설정 기능이 있는 룸콘입니다. 보일러실의 내부 온도가 60도가 넘어가면 작동되는 스프링 쿨러도 설치합니다. 기존의 기름 보일러를 쓰신다면 화목 보일러와 연결하여 화목 보일러에 나무가 다 타서 꺼진 경우 기름 보일러가 작동되도록 설치해드립니다. 똑같은 기능을 하지만 철 보일러보다 수명이 더 긴 스테인레스 화목 보일러도 많이 찾아주십니다. 340리터의 저탕량으로 따뜻한 물도 넉넉하게 사용할 수 있는 자동 화목 보일러입니다. 동파 방지 및 과열 방지기 기능이 탑재되어 있고 난방수 온도 설정 기능도 있는 똑똑한 자동 화목 보일러입니다. 자동 화목 보일러에 대해 궁금하시다면 전주일진 보일러 벽난로를 찾아주세요.